ސޯ، މިފަހަރު މިއުޅެނީ ނުޒޫގެ ބޭގް ދައްކަން ވެގެން. ނުޒޫ ވަރަށް ރުޅިއާދެ ފިރިހެނުން ނުޒޫގެ ބޭގް ގަޔަށް ވަންނަ. މި ބޭގަކީ ނުޒޫ ވަރަށް ފަހުން ގަތް އެއްޗެއް. އަސްލު ޝޫޓިންއަށް ޔޫސް ކުރަން ވެގެން ގަތީ. އެކަމު ޝޫޓަކަށް ޔޫސްއެއް ނުކުރަން. ދެން ހިތަށް އެރި ދެން އިން ބޭގް ހަލާކުވެފިނޭ މީތި ބޭނުން ކުރާނީ. ފެރާޖް ޕްރެޒެންޓްސް ދައްކާލަބަލަ ބޭގް. އެހެންވެ، މީ ބޮޑީ މިސްޓެއް. ނުޒޫ ގަޔަށް ޖަހަން ގެންގުޅޭ ބޮޑީ މިސްޓެއް މީ. ނުޒޫ ވަރަށް މީރުވަސް ދުވާ. ދެން މީ ނުޒޫގެ ފޭވަރިޓް ޕިއޯ ޕިންކް ސެންޓު. މީގެން ދުވާނީ ބަބުލްގަމް ވަސް. އެހެންވެގެން. ދެން ފުއްދަޅު، މެއްކެ، ބްރަޝް، ޝޭޑް ވެސް ދައްކާފާނަން. ދެން ހެޑްސެޓް. ޝޭޑްސް. ނުޒޫގެ ފޭވަރިޓް ލިޕްސްޓިކް، ސިވާނާގެ ސޮފްޓް މެޓް ލޮންގް ވެއާ. ދެން އޮތީ ފުނެއް، ނުޒޫގެ ފުނާ. ޑީޓެއިލްސް ބަޓް. ދެން އެބަހުރި ވަރަށް ބައިވަރު ވަކިލާރި. ބައިވަރެއް ނޫން. ވަކިލާރި. ދެން ނުޒޫއަކީ ވަރަށް ސުޕާރީ ކާ ކުއްޖެއް. އެކަމު ނުޒޫ ކުންޏެއް ނާޅާ މަގުމައްޗަކަށް. މަގުމަތިން ސުޕާރީ ކާލިޔަސް ހަމަ ކާލާފަ ދަބަހަށް ޕެކެޓު. ދެން ކަރުދާސް ލާރިއެއް ނުގެންގުޅެން ދަބަހަކު. That's it. ހެޑްސެޓް. މިއަހަރު ތެރޭގަ މީ ތިންވަނަ ދަބަސް. އާ، އެގޮތަށް ފެނޭ ކަންފަތުލާ ޑޮޓް އެއްޗިހި. ކޯންޗެއް؟ ބާއްވަން ޖެހޭ އެއްޗެއް ކަން ބާއްވަން ބޭނުން ނުވާ އެއްޗެއް. އަބާ ބޭނުން ނުވާ އެއްޗެއް އަޅާފަ. ކޯންޗެއް؟ މީ ދެން ބޭނުން ވާ އެއްޗެހި، ބާއްވަން ބޭނުން ނުވާ އެކަން. އާ، ދެން އިންނާނެ އެކަތި ދޯ، ބާއްވަން ބޭނުން ނުވާ އެއްޗެއް އެކަލަ. މި ހުރެއެއްނު. އޭނަ މި ބްލެކް ހެޑްސް އަނެކަތި ކުރާ އެއްޗެއް. އެކެއްޗެއް އިންނާނެ ދަބަސް ތެރޭގަ އަބަދުވެސް ބާންދަން ބޭނުން ނުވާ އެކަމުސް އިންނަ އެއްޗެއް. ދަބަސް އަސްލު ގެންގުޅެން ހަމަ ނޯމަލް ހަމަ އެއް ދަބަސް އިންނާނެ ގޯނި ވައްތަރަށް. އެ ހުރިހާ އެއްޗެއް ވެސް އެޅޭ ދެން އެނެއްހެން ބަރެއް ވެސް ނޫން. އޭތި އަބަދު ބޭނުންކުރަން. ދެން ހަމަ މިއަދު ހިތަށް އެރީ މީތި ގެންނާނީ. މިހާރު ބޭރަށް ދާއިރު ވަރަށް މުހިންމު އެއްޗެއް އެއީ. ހަމަ ހެޑްސެޓް. މިއަށް ބްރަޝް. ފަތްޖަހާފަ ދޯ. ވަރަށް ލޯބި ފަތްޖަހާފަ ދެވޭ މީހަކު ނެތޭ އަސްލު. ވެއާ ފްލެކްސިބަލް އެއްނު. އައިޑީ ކާޑު. އެ 1 ލައްކަ ރުފިޔާއޯ.